কলি, ঘুর কলির যুগ আইছে। বুঝি না রে ও, পানির তলর মাত্তা অকল না জিন অকলর, কুন দিন যে একটু আকল অইবো। এ বেটাইন, পদ্মা সেতু মানানি, ই মানুষর মাথা কেনে বেটাইন তুমরার দরকার? প্রধানমন্ত্রী শেখ হাসিনা, আস্তা বিশ্বর মানষে না করছইন, সমালোচনা করছইন। তারপরেও বেটি সাহসে পদ্মা সেতুর মতো অত বড় প্রকল্প বানাই দিল। আর জিন অকলর না, তারা আশরাফুল মাখলুকাতর মাথা দরকার। এ বেটাইন, তুমরার যদি অত মাথা দরকার, তুমরা হিয়াল দেখো না, টলা দেখো না, কুত্তা দেখো না? আমি সাতটনি টাকে এক টাকা আমি পাঠাইলাম। বুঝি না রে। আসসালামু আলাইকুম আব্বা, যাইরাম গি। কই যাইতায়? একটু কোচিংও যাই। তোর কিতা কানেদি হুনতায় না নি বেটা? চাইরোমুখা যে ছেলে ধরা না চুরি কাট্টা বার অইছে, স্কুলো যাইতে? আব্বা, ইতা গুজব, যে ইতা ভাইরাল করছিল, এরে পুলিশে ধরি নিছে। ধইন্য, মাসুমর মা ধইন্য। ফুয়ায় আমারে জ্ঞান দিলার। 1 থাকি 3 ঘন্টার আগে যদি ঘরো না যাইবে, তে তোর খবর আছে কিন্তু। রেজিস্ট্রেশনের খাতাত সাইন দিতাম আজকে। ই বছর পরীক্ষা দেওয়া লাগতো নায়, ই বছর দেওয়া লাগতো নায়, পরের বছর পরীক্ষা দিবে। আজো, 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 আজো। কই যাইতায় বেটা জিলকি? আব্বা, আমি তো পাঁচ ওয়াক্ত নামাজ আব্বা জামাতে পড়ি। চুরি কাট্টার ফুয়ায় কইলো কিতা বে? 60 বছর অই গেল, একটানা মনে অয় 3 দিনও জামাতে নামাজ পড়ছি না। হ্যাঁ? কইলো কিতা বে? আব্বা, আমার জামাতর সময় অই গেছে, আব্বা, যাইরাম গি। এই, চুপচাপ ঘরো যা। চাইরোমুখা দেখোস না নি, ছেলে ধরা বার অইছে। জান বাঁচানি ফরজ, ঘরো যা। আব্বা, নামাজও তো ফরজ। হারামির ফুয়ায় কয় কিতা বে, ঘরো যা, এই। সরি, তৈয়ব আলী ভাই, অনেক কইলাম তাইনরে, কিন্তু তাইন মানলা না। আরে শাহ আলম, মাত্র 1 লাখ গু টেকা পাইতো, আর অউ টেকার লাগি আমি। তুমারে তাইন দেখা মাত্র কইরা গাঁওত আটকাইলিবা। ধুর, ইতা গাঁওত কে যায়? আমি তো প্রেম করছি, গতিকে বিপদো পড়ছি। অখন তাইরে তো না দেখলেও ভালা লাগে না, কিতা যে করি। এক কাম করো, হুনি যাও। ভালা একটা বুদ্ধি দিছো রে। সুন্দরী ফুড়িন তো দেখি, আমার বাদি চায়, তাহলে বিকেও যাই। ও, তারারে একটা ফোন করলে সব ঠিক থাকবে। হ্যালো, তুমরা কই বে? সব মিলিয়াও আমরার টিল্লাত আও। এগু ভিক্ষুক পাইছি, ছেলে ধরার মতো লাগে, সন্দেহ লাগে আমার খুব বেশি। ভাবমূর্তি খুব খারাপ, খালি ওবায় ওবায় চায়, মানষর মুখায় চায়, আর মানে সন্দেহ এটা খুব বেশি। তুমরা তাড়াতাড়ি আও। ওই আমরার টিল্লার উপরেও একটু তাড়াতাড়ি আইও। ওকে, ওকে, আমরা আছি দুইজন। ওকে, আও রে। এই দুনিয়ায় থাকবায় না রে, ওরে মমিন ভাইয়াইন। আছো নি রে? দে রে, আল্লার ওয়াস্তে 1 কেজি চাউল দিও, আখেরাতে পাইবায় তুমি, গরিবরে দান করি যাও। এগুরে ও কয় কেজি চাউল কইলায়? ও সোনা বড় মাই, কে খুয়াইবে? ফকিরে দেখি দেশর উৎপাদনর খবর লয়। ইনু ছেলে ধররা আইছে। কে খুয়াইবে? আমার কুনু ছেলে নাই। আমারে ধরলে, আমার কল্লা কাটলে বেটা ধরা কল্লা অইযিবো। ই কুন জ্বালাত পড়লাম রে? মানষে খালি কইন ছেলে ধররা, ছেলে ধররা। ই কিতা? এ, কে কুথায় বে, কই গেলায় বে? ছেলেধররা আইছে ভাই, সকাল হবে। সকাল হবে। কে, কে? ওই, ও দেখো, যারে রে মারো। কি করবো, নেই লো আল্লাহ। হায় রে দুনিয়া, দুনিয়া থাকি ভিক্ষা উঠি গেছে। ভিক্ষার লাগি গেলেও দরবারো দরজাত, কইন তুমার ছেলেধররা। অখন দেখরাম ভিক্ষার অফিস খুলতে অইবো। বেজাতি সাপের লেজে দৌড়া। আসলে তো প্রেম তো আসলেও বড় মারাত্মক একটা জিনিস। সখী তোরা প্রেম করিও না। এ তো শাহ আলমর বাড়ি। ও বলতে তুই বাঙ্গা কাজে মুগি। তুই বলে বুদ্ধি। হ্যালো? তুমি চিন্তা করো না, আমি আইছি, আর 5টা মিনিট যাইবো মাত্র। 5 মিনিট যাইবো, তুমি বুঝলে না, আমি বহুত কষ্ট করি আইছি। আইরাম, আইরাম, তুমি সত্য করো, সত্য করো, আইরাম। ওকে। এই তো, পেটো ভুক লাগি গেছে, বন তো একটা আসলাম। ঠিকঠাক হইয়া তোমার বিরাট ভুক লাগছে। পানি। ইয়াল্লা, পানি। মারো, এই, এই, ফাঁস লাগা, ফাঁস লাগা, ফাঁস লাগা, ফাঁস লাগা। আমার ভাই। কণ্ঠটা পড়ি দিবে মনে হয়, দেখি, দেখি, দেখি। মুখ খুলিয়া দেখো আমি কে। তোমার কিতা চান্দর রূপ বানাইছে নি, তোমার মুখ দেখতাম না। তোমার ওয়া দেখি নাই, মুখটা খুলি না। দেখি না, এর মুখ দেখতে না, এর মুখ না দেখে বাড়ি দেবো। তুই কার কিতা? এই, কো বেটা, কার কিতা? কো। কোন চেয়ারম্যান? আমি জমির চেয়ারম্যানর ভাতিজা। হ্যাঁ? আল্লাহ, মারো বেটা, দেখি না কিতা হইছে, পানি খাইতে মনে হয় আইছে। না, না, আমি বিশ্বাস করি না। তুই কিতা লাগি কেন আইছে? এ, কো বেটা, কেন আইছিস, কো? পানি খাওয়ার লাগি আইছি আমি। তুই জমির চেয়ারম্যানর ভাতিজা অইলে করি, তুই যে চুরি কাট্টো অইছস না, ইটার প্রমাণ কে দিত? তুই কারে চিনস ই এলাকার? শাহ আলম ঢুকবো। এ, শাহ আলম কই রে? ও না, ও ভাই, আসো বেটা। ও, কিতা হইছে ভাই? ও তো উলি কিতা? ও দেখা নি, এরে চিনস নি? ই কিতা ভাই, ই কিতা হইছে রে ভাই তোর? আমার দিস ভাই। এ, ও, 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 ই তো আমরা জমির চেয়ারম্যানর ভাতিজা বা। তুমি টেকার লাগি চাপ দিছো করি, আমি প্রেমিকার লগে দেখা করাত আইছলাম। আইয়া তারা আমার অবস্থা মারতে মারতে ও, টেকার চাপে অবস্থা কিতা? কে প্রেমিকা? প্রেমিকা বা, ও তো বা, তো আমার ভাই, তোমার ভাগ্নি, ও ভাগ্নির লগে একটু আছে। ফুয়া তো ওটা মাশাআল্লাহ খারাপ না, ইয়া আল্লাহ। এখন তারা এই অবস্থা করলা কিতা, বুঝলাম না বিষয়। ছেলেধররা কইয়া রে, ও আমরা যে মাইনু আছি। এ ছেলেধররা না, এ চেয়ারম্যান। আচ্ছা রে বাবা, আমি আমার ভাগ্নির লগে মিলবো, ছেলেধররা, ছেলেধররা, ইটা তো গুজব আঙ্কে। ইটা আমি আজ কালকে ফেসবুকে দেখছি, ইটা একটা গুজব। ইটা মানে সন্দেহ করিয়া কেউরে আন্দাজি জোকরা ঠিক না, সব তথ্য লইয়া জোক করতা আপনারা। ইটা কিতা করলা, একটা বালা মানষর ফুয়ারে এজেন্ট কেউ করলা। আসলে নিজের হাতে আইন তুলিয়া নিলা আসলে, ইটা ঠিক আচ্ছা বাবা, আরে আমার ঘরে আয় রে বাবা, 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 আমার ভাগ্নির লগে আমি তোর বিয়া দেওয়াই দিমু।